Lahar patimungo kwlai kirimasingcha khe thwikha khoroksa sikla, mung Narendra Molsom, umor wngkhano bisi 19. Patimung tangsalo Teliamura bwkhakste bai khopjak Salka kami amchaio. Koktwma saimankha Assam Agartala National Highway twi TR 04 C 5551 number ni khungsa bike bai khe Teliamura bwkhakni khoroknwi bayap Ambassa bwkhak thangwi tongma jorao Salka kami amchaio phaikhe bike narwgwi manya wngwi Border Security Force eba BSF ni TR 01 H 0885 number ni khungsa lori malkhungo thutai rikha. Haini bai ukolok kajak Narendra Molsom wngwi umor bisi 19 ni khoroksa sikla bike ni kwlai thangkha. Yagulo o siklano BSF ni jawan rok patimung thaini khosawi Teliamura bwkhakste sakhamnogo twlangmani, phiyaba barjabo tongnai sak nainai rok amjogwi naimani yagulo thwikha hinwi sawi rikha. Patimungni koktwma mankheno sakhamnogo thangwi soikha Mungia thanani naimwthang tei patimung cherwi nainani bagwi rutungmung chengwi rikha. Tei babaisa bwkha koktwma rohorjakha thwinai siklani nukhungni borokno. Saimankha thwinai siklani nok Ambassa amchaio. Tangsalo Teliamura bwkhakste amchaio obo hai kirimasingcha uanamasingcha patimung patimano kitingwi belaino uanalaijak. এই জন্য না, ये तो ऐसे था, ये पूरा के हमारी गाड़ी आ रही है, पूरा के मोटरसाइकिल जाएगा, ये ऐसे साइड में गिर गया, गिर गया। वो तो लोकल बोल रहे हैं कि आपकी गाड़ी धक्का दिया उसको। अभी उसका हाल क्या है? अभी हाल तो डॉक्टर से पूछो ना अभी। आप लोग तो लेके आया ना यहाँ पर हॉस्पिटल? हम तो हेल्प करी है उसकी। हाँ। हम तो हेल्प करी है। वो अभी जिंदा है या मर गया? वो तो डॉक्टर साहब बता देंगे। डॉक्टर साहब बताएगा। आपका कौन सा वाला व्हीकल था? आपका कौन सा वाला व्हीकल था? व्हीकल? हाँ, कौन सा गाड़ी था? गाड़ी क्या नाम है इसका? ये नाम तो मुझे गाड़ी का नंबर कुछ? नंबर यहाँ पे याद नहीं है, जाके आया, PSI वगैरह वहीं जाके आए ना सब ये। अच्छा, कौन सी जगह पे घटना हुआ है? जगह का नाम हमको भी नहीं पता, हम तो यहाँ के तो नहीं। कौन सा बटालियन का गाड़ी है? गाड़ी तो 12, आप लोग वहाँ चलो ना, वहाँ जाके पता लग जाएगा आप लोगों को। ना, बटालियन कौन सा है? আমি সকালবেলায় ডিউটিতে আসিয়াছিলাম। আসার পরে বিএসএফ জওয়ান আমাকে এসে তথ্য প্রদান করিলেন যে একটা যুবক রাস্তাতে পিছলাইয়া গিয়া আহত হইয়াছে, বাইক থেকে ছিটকাইয়া গিয়াছিল যুবকটি। এরপরে তারা আমাকে গাড়ির ভিতরে গিয়েই আমাকে পরীক্ষা নিরীক্ষা করার জন্য অনুরোধ করিয়াছিলেন। মানে ওই বডিটা কি তাদের গাড়িতে ছিল? তাদের গাড়ির ভিতরে ছিল। বিএসএফ দের গাড়ির ভিতরে ছিল। তখন আমি গাড়ির ভিতরে গিয়ে দেখলাম তার শরীরে কোনো নাড়ীর স্পন্দন নাই। বুক পরীক্ষা করার পর আমি স্পষ্টত জানিতে পারিলাম যে তার হৃদধ্বনি নাই। এরপরে আমি কেন্দ্রীয় স্নায়ুতন্ত্রের পরীক্ষা নিরীক্ষা করিয়েছিলাম যে তার চোখের যে তারা বিস্ফারিত এবং স্থির হয়ে গিয়েছে। এখান থেকে আমি বৈজ্ঞানিক লক্ষণ অনুসারে সিদ্ধান্তে পৌঁছলাম, যুবকটি মৃত অবস্থায় হাসপাতালে আনানো হয়েছে। স্যার। এরপরে আমি সুনিশ্চিত করার জন্য একটা ইসিজি তৎক্ষণাৎ করিলাম এবং ইসিজিতে দেখা গিয়েছে তার কোনো ইলেকট্রিক্যাল অ্যাক্টিভিটি নাই, ফ্ল্যাট হইয়া আছে। স্যার। এরপরে আমি ঘোষণা করিয়া দিয়েছিলাম যে যুবকটা আর নাই, মারা গিয়েছে। স্যার, তার নাম টাম কিছু কি জানেন? নাম জোগাড় করেছি, নামটা হচ্ছে নরেন্দ্র মলসম, 19 বছর বয়স, পুরুষ। তার বাবার নাম হচ্ছে মৃত রানী কুমার মলসম। গ্রামের নাম আমবাসা, আর পোস্ট অফিস কলমচৌড়া, আর পিএস আমবাসা। আজকে ঘটনাটা যেন হইছে, বিএসএফ এর গাড়ি কি তোমরা ধাক্কা দিছে নাকি? ধাক্কাটা জনের, হ্যাঁ। তোমরা কোন দিকে যাইতেছিলা? ওই আমবাসা। আমবাসা যাইতেছিলা? আমরা ওই মাইগ্রেশন বানানোর জন্য আগরতলা গেছিলাম, হ্যাঁ, এটা বন্ধ করা শুনছি, আমরা ফিরছে, ফিরবার সময় এর লগে লাগছে। তোমরা বাইক দিয়ে যাইতেছিলা? হ্যাঁ, বাইক দিয়ে ফিরছি আর কি আমরা বাড়ি। গাড়িটা কি তোমরা ধাক্কা দিছে নাকি? ধাক্কা দিছে মানে কইতে পারে না, হঠাৎ যখন মনে কিছু নাই। মানে গাড়িটার সঙ্গে লাগছে নি তোমরার বাইক? হ্যাঁ, হ্যাঁ। লাগছে? আর পিছনে লাগছে মনে হয়। গাড়িটা? তোমরা বাইকের নাম্বারটা কত? 5551। ওই যে মারা গেছে কি তোমার পিছনে আসিল? হ্যাঁ, হ্যাঁ। তুমি রাইড করতেছিলা? হ্যাঁ, হ্যাঁ। ঘটনাটা যে যখন হইছে তখন মানে গাড়িটার তোমরা সামনে আসিল? হ্যাঁ, হ্যাঁ। কি বাইক আসলো ওটা? RTR Apache. নাম্বারটা কোন তো? 5551। আগে কিটা? আগে TR? TR 04। হ্যাঁ? TR 04। তারা তো কইতেছে যে বিএসএফ এর, তারা কইতেছে তোমরা নাকি নিজে নিজে পইরা গেছো গা। কি কইবা ব্যাপারটা? নিজে নিজে পড়লে মানে কেমনে পড়তো? আর নিজে নিজে পড়ল না। তারা ওই বাড়ি দিছে, তারা গাড়িটাই বাড়ি দিছে। না, আমরা পিছলাইয়া হেরার গাড়ি দিয়া লাগছে আর কি। ও, পিছলাইয়া তোমরা স্লিপ করে তারা গাড়ি দিয়ে বাড়ি খাইছো? হ্যাঁ, হ্যাঁ। ও আচ্ছা, আচ্ছা, আচ্ছা। তোমার নাম? বলরাম বলছি।